ดับภัยเชียงใหม่สืบสาน เวลาผันผาน 131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผาน 131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 29 เดือนพฤศจิกายน พุทธศักราช 2568 ซึ่งตรงกับเดือนอ้ายใต้ เดือน 3 เหนือ ขึ้น 9 ค่ำ ปี๋มะเสงงูเล็ก วันนี้เป๋นวันเสาร์ ทุกวันเสาร์นั้นเฮาก็จะได้ร่วมกั๋นขึ้นวัดปฏิบัติธรรม ณ ตี้สำนักปฏิบัติธรรมของจังหวัดเชียงใหม่ แหล่งตี้ 21 วัดพระพุทธบาทอุดม วันนี้ก็เชิญชวนญาติโยม ท่านสาธุชน ตี้สนใจ๋ตี้จะได้มาไหว้พระ สวดมนต์ เจริญสมาธิภาวนา พร้อมกั๋นนั้นเราก็จะได้ถวาย เป๋นพระราชกุศล อุทิศส่วนเป๋นพระราชกุศลแด่สมเด็จพระนางเจ้าพระบรมราชินีนาถ พระแม่เจ้าของชาวไทยเรา ณ ตี้วิหารพระเจ้าระแข่ง ก็ขอเชิญชวนญาติโยมท่านสาธุชนไปร่วมกั๋นนะ ไปร่วมกั๋นตั้งแต่ 9 โมงเป๋นต้นไป และวันนี้เช่นเดียวกั๋น ทางการไฟฟ้าส่วนภูมิภาค ได้ประกาศงดก๋านส่งกระแสไฟฟ้าในช่วงก๋างวันเนี่ยนะ ก๋ำหนดบ้านหมู่ตี้ 3 เนี่ย ในช่วงตี้ตางสนามกีฬาอำเภอฝาง วัดพระบาทอุดม จ๋นเถิงป๋ายตางจำหน่ายแรงต่ำ ในวันเสาร์ตี้ 29 พฤศจิกายนเนี่ย 2568 เวลา 9.00 น. ถึง 13.00 น. นะ 9 โมงเถิงบ่ายโมงเน่อ ญาติโยม ก็วิทยุเฮาก็ดักละนะ ดักตั้งแต่ 8 โมงเกิ่งเป๋นต้นไปก็จะดับวิทยุ แล้วก็ในช่วงหน้าสนามกีฬา ในช่วงวัดพระพุทธบาทอุดมเนี่ย เปิ้นประกาศ อันนี้ก็คือนายธาตรี ศรีบุญเรือง ผู้จัดการการไฟฟ้าส่วนภูมิภาคได้แจ้งกำหนดการมาหื้อเราและท่านตังหลายได้ฮับทราบโดยทั่วเถิงกั๋น วันนี้อากาศท้องถิ่นนะญาติโยม หนาวขึ้นมาแหมเน่อ อุณหภูมิลดลงมา ความเหน็บความหนาวนี่ โอ้ แม้แต่เฮาจะห่มผ้าตวบ ห่มผ้าตวบ ห่มผ้าห่ม มันก็เย็นไปหมดอะ เย็นไปหมด ต้องระมัดระวัง ต้องมีถุงเท้า ถุงมือ มีเสื้อโค้ท เสื้ออุ่นไว้ อันนี้ก็ป้องกั๋นความเหน็บความหนาว สำหรับผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา แล้วก็ดูเด็กเล็กแดงตวยเนาะ ลูกหลานเหลน ลูกเล็กเด็กแดง ก็ต้องดูเสื้อผ้าอาภรณ์ตี้ประดับ เครื่องนุ่งห่มอย่างต่างๆ ดูความอบอุ่นหื้อลูกหื้อหลานตวย อุณหภูมิมันลดลง แต่ว่าตางบ้านเฮานี่หนาว คนก็จะมาแอ่วกั๋นนัก โดยเฉพาะอย่างยิ่ง ตี้ฝางนี่ก็บนดอยอ่างขาง ในช่วงนี้ก็เป๋นช่วงท่องเที่ยว ท่องเที่ยวมาสัมผัสกับลมหนาว มาตั้งเต็นท์อยู่เต็นท์กั๋น แล้วก็มีมาชมดอกไม้ โครงก๋านหลวงตี้บนดอยอ่างขาง แล้วก็ตี้เจียงใหม่ก็บนดอยอินทนนท์ บนดอยอินทนนท์นี่ก็ โอ้ คนก็มาตั้งเต็นท์ตั้งแคมป์กั๋นอย่างมากมาย หนีน้ำท่วม หนีความบ่ปกติตางภาคกลางภาคใต้ เปิ้นก็เบิดปันกั๋นขึ้นมา และก็ตี้หาดใหญ่ ตี้สงขลาหาดใหญ่นี่ก็น้ำลดละญาติโยม น้ำลดละ แต่ว่าความเสียหายเกิดขึ้นมากมาย คนต๋ายก็ประมาณสัก 100 กว่าคนนะ บ่าเดี่ยวนี้ 117 คนละญาติโยม คนต๋าย ตี้ไปดิกน้ำป้องเอาบ่เต้าบ่ตัน น้ำทะถังหลั่งเข้าไปชุมชนต่างๆ 117 ศพละ อันนี้ก็เป๋นเรื่องความสังเวชเวทนา คนตี้ป่วยไข้ก็ไปจุไปจุมกั๋นตี้โรงพยาบาลหาดใหญ่ สงขลา ก็นี่ก็ต้อง เฮาก็ต้องมีส่วนร่วมด้วยช่วยกั๋น เดี๋ยวเฮามาวัด ไปวัดเน่อ ไปวัด ไปวันเสาร์ เฮาก็เจิญไห้ฮอม ซับน้ำต๋าปี้น้องชาวใต้ แล้วก็ส่วนของพระสงฆ์ พระสงฆ์นั้นก็จะได้ออกหนังสือเวียนไปเถิงวัดทุกวัด ได้มีส่วนร่วมบริจาคไห้ฮอม เป๋นค่าอาหารก๋านกิ๋น ค่ายุกค่ายารักษาผู้ป่วย ฟื้นฟูตี้หาดใหญ่ ตี้ถูกน้ำท่วมน้ำถากอย่างแฮงอะ ญาติโยม อย่างแฮง เพราะฉะนั้นก็เอาขอร่วมด้วยช่วยกั๋น และขอขอบคุณกับแม่จัน สิงห์แก้ว แม่จัน สิงห์แก้วนี่ก็อยู่ตี้หลังวัดเจดีย์งาม แต่ว่าก็หื้อลูกหลานเอาปัจจัยมาไห้ฮอมอยู่ 300 บาท หลวงพ่อฮับไปแล้วเน่อ แต่หลวงพ่อนี่ก็เป๋นประธานอยู่ ก็ฮอมไป 1,000 บาท เพื่อจะได้รวบรวมส่งผ่านโรงพยาบาลฝาง ไปเถิงโรงพยาบาลสงขลาหาดใหญ่เป๋นลำดับต่อไป โมทนาสาธุกับทุกท่านมา ณ โอกาสนี้ตวย วันนี้วันเสาร์ก็เป๋นวันหยุดนะ เสาร์อาทิตย์ หยุด 2 วัน ก็หยุดนั้นก็ก๋านศึกษา ข้าราชก๋านบ้านเมืองต่างๆ ก็หยุดกั๋น ก็ในช่วงหยุดนี่เฮาก็พักผ่อน ญาติโยม พักผ่อนจากทำก๋านทำงานเวียกก๋านตี้มันหนัก เฮาก็พักผ่อนหย่อนใจ๋พ่อง อย่างผู้เฒ่าผู้แก่ป้อแม่ศรัทธา บ่จ้างไปตางใดก็ขอเชิญชวนตี้วัดพระพุทธบาทอุดม สำนักวิปัสสนา ได้เน่อ มาร่วมกั๋น มาร่วมกั๋นในก๋านไหว้พระสวดมนต์ เปื้อจะได้เป๋นความสุขตี้จะได้นำมาหื้อแก่เฮาและต้านตังหลาย ในชีวิตประจ๋ำวันเฮา ธรรมะตี้เฮาได้ประพฤติปฏิบัติ อาจจะเป๋นก๋านรักษาศีล ไหว้พระสวดมนต์ตังหลายตังปวงเนี่ย มันเป๋นความสุขอย่างนึ่ง ตี้เฮาได้ฮับสัมผัสว่า ความสุขจากความสงบ ความสงบนั้นบ่มี ความสุขเกิดจากความสงบเนี่ย มันเป๋นสิ่งตี้เฮาจะต้องเซาะแสวงหา อันนี้ก็ฝากไว้หื้อแก่ศรัทธาญาติโยม ต้านสาธุชนตังหลาย วันนี้จะเอาสาระธรรม ธรรมะนำมาฝากหื้อแก่ศรัทธาญาติโยม วันนี้เอาเรื่องมัจจุ มัจจุวรรค คือหมวดมฤตยู เออ หมวดมฤตยู ตี้พระพุทธเจ้าได้ตรัสได้แสดงไว้ หมวดมฤตยูนี่นะ เป๋นสิ่งตี้เฮาจะต้องทราบต้องฮู้ พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก ขุททกนิกายมหาวรรค พระไตรปิฎกเล่มตี้ 29 หน้า 145 ได้บันทึกไว้ว่า สัพพัง เอกะปริยันตัง เอวังมัจจานะชีวิตัง ซึ่งแปลว่า ชีวิตของสัตว์เหมือนภาชนะดิน ซึ่งล้วนแต่มีความสลายเป็นไปในที่สุด เพราะว่าชีวิตของคนเฮาเนี่ย เหมือนกับภาชนะดิน ซึ่งล้วนมีความสลายแตกทำลายไปในที่สุด นี่ญาติโยมนะ ภาชนะดิน ก่อนก๋านมา สมัยก่อนโบราณเฮาใจ๊ดิน ปั้นเป๋นหม้อ ปั้นเป๋นหม้อแก๋ง ปั้นเป๋นหม้อ ปั้นเป๋นหม้อแก๋ง หม้อสาว หม้อหยังเนี่ย เอาไว้ใส่น้ำ เวลาถูกอะหยังมาทบกระทั่ง มาทุบ มาตำใส่ก็แตกแหงไป แตกแหงไป ชีวิตของคนเฮาก็เหมือนกั๋น พระพุทธเจ้าเปรียบว่าเหมือนกับภาชนะดิน ตี้เฮาใจ๊เนี่ย ต้องระมัดระวัง จะแก๋งจะทำอะหยังตี้ยกขึ้นใส่เคียง ใส่เต๋าอั้งโล่ ใส่ก้อนเส้านี่ต้องระมัดระวัง ถ้ามันตกเมื่อใดมันก็แตกแหงไปในที่สุด ชีวิตของคนเฮาก็เหมือนกั๋นญาติโยม ต้องระมัดระวัง อย่าไปตั้งอยู่ในความประมาท ความประมาทเป๋นทางแห่งความหายนะ ความเสียหาย ความต๋ายอันจักเกิดขึ้น แต่ว่าชีวิตเฮานั้นมันก็ต้องต๋าย แต่จะต๋าย คือมันต๋ายด้วยดี ต๋ายด้วยสิ้นอายุ สิ้นอายุขัยของเฮานะ บ่ใจ้ว่าต๋ายก่อนวัย ต๋ายหงต๋ายห่า ต๋ายรถจน รถคว่ำ ต๋ายอย่างต่างๆ นั้น เฮาก็ต้องระมัดระวังสิ่งเหล่านี้รอบๆ ตั๋วเฮานะญาติโยม เนี่ยอย่างระมัดระวังคือบ่ตั้งอยู่ในความประมาท ความประมาทพลาดพลั้งเป๋นทางแห่งความต๋าย เนี่ย พระพุทธเจ้าได้ตรัสสั่งไว้เป๋นครั้งสุดท้ายว่า อัปปมาเทนะสัมปเทถะ ท่านทั้งหลายจงยังความไม่ประมาทให้ถึงพร้อมเถิด นะ ทุกท่านทุกคนอย่าไปตั้งอยู่ในความประมาท ความประมาทเป๋นทางแห่งความหายนะ ความเสียความหาย อย่างเราและท่านทั้งหลาย เราเป๋นชาวพุทธ ชาวพุทธมีหลักยึดถือว่า หื้อตาน รักษาศีล แล้วก็ หมั่นไหว้พระสวดมนต์เจริญภาวนา นี่เฮาก็ทำกั๋นกู้เมื่อเจื้อวัน ก๋านหื้อตานนั้นก็ตานด้วยเจตนานะ บ่ใจ้ตานด้วยความเดือดร้อนแก่ตั๋วเองและคนอื่น หื้อตานด้วยอามิสสิ่งของ ด้วยปัจจัย ด้วยธรรมตาน ด้วยอภัยตาน นี่ก๋านหื้อตาน ก๋านหื้อตาน ก๋านหื้อก๋านให้ เหมือนกับน้ำตี้มันไหลนะ น้ำไหล น้ำไหลจากตี้สูงลงสู่ตี้ต่ำฉันใด ก๋านหื้อตานจิตใจ๋ของผู้ให้เป๋นจิตใจ๋ตี้สะอาดบริสุทธิ์นะ เพื่อประโยชน์ตนประโยชน์ท่าน เพราะฉะนั้นถ้าเฮามา มัจฉริยะ มีความตระหนี่ถี่เหนียว จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยงเนี่ย หัวใจ๋มันกีดก๊อม หัวใจ๋กีดก๊อม ญาติโยม หัวใจ๋บ่กว้าง เพราะฉะนั้น หื้อกิ๋นหื้อตานไปต๋ามตี้โอกาสมี เปื้อจะได้ฟอกจิตฟอกใจ๋ เหมือนกับน้ำตี้ไหล คือน้ำตี้ใสสะอาด จิตของผู้ให้เนี่ย เป๋นจิตใจ๋ตี้ใสสะอาด เมื่อตานแล้วก็ควรตี้จะบ่ประมาทในก๋านรักษากาย รักษาวาจา ก๋านรักษากาย รักษาวาจานี่ก็คือก๋านรักษาศีลนั่นเอง รักษาศีล ศีลแปลว่าปกติ เฮาบ่ไปฆ่าสัตว์ตัดจีวิต บ่ไปลักเล็กขโมยน้อยหยิบฉวยของบุคคลอื่น บ่โลภบ่อำใผ บ่ประพฤติผิดลูกเมียใผ บ่ประพฤติผิดในกาม และบ่ได้ป่าวอู้ปดมดเท็จกับคนอื่น หื้อเกิดความหายนะ ความเสียหาย และสุดท้ายก็คือบ่ไปดื่มของเสพของมึนเมา หื้อโต้ษหื้อต๋าม มีสุรา ยาเมาอย่างนี้เป๋นต้น เนี่ย อันนี้คือเฮารักษาศีลก็คือเฮาบ่ได้ไปประมาทอะ บ่ประมาทในชีวิต สุขภาพจิต สุขภาพกายก็ดีขึ้นนะ ดีขึ้นนะ อันนี้คือก๋านรักษาศีล และข้อต่อไปสำคัญคือก๋านรักษาใจ๋นี่ ใจ๋นี่เป๋นนาย ก๋ายเป๋นบ่าว ก๋ายเป๋นคนฮับใจ๊ใจ๋ ใจ๋ดี อะหยังทุกสิ่งทุกอย่างก็พลอยดีไปหมดนะ ก๋ายก็ดี วาจาก็ดี จะเดินจะเหินจะห่างจะย่างจะเตียว ยกย่างไปตางใด มีจิตใจ๋ควบคุม เรียกว่าใจ๋ดี ใจ๋ดี ใจ๋พระพุทธ ใจ๋บริสุทธิ์ ใจ๋พระธรรม ใจ๋งาม ใจ๋พระสงฆ์ พระพุทธช่วยนำ พระธรรมช่วยแต่ง พระสงฆ์เป๋นแหล่งแห่งสร้างสมคุณงามความดีนะ ญาติโยมนะ อันนี้คือจะต้องฝึกกั๋นตี้ใจ๋ คือญาติโยมจะได้ไปประมาท หื้อตานพ่อง รักษาศีลพ่อง ค่ำมาก็ไหว้พระสวดมนต์เป๋นก๋านส่วนตั๋ว ตื่นขึ้นมาก็เอาผ้าออกจากตั๋วจากหัว แล้วก็ไหว้พระสวดมนต์เป๋นส่วนตั๋ว แล้วก็แผ่หยาดน้ำหื้อแก่สรรพสัตว์ตังหลายตี้อยู่ร่วมโลก ทั้งตี้มีชีวิตอยู่และทั้งตี้จากโลกนี้ไป เนี่ย ญาติโยมนะ วันนี้ได้อู้ได้จ๋า ได้นำสาระธรรมว่าชีวิตของคนเราเปรียบเหมือนหม้อดิน เปรียบเหมือนหม้อดิน มันแตกมันแหงได้ง่าย ต้องระมัดระวัง ระมัดระวังในก๋านใจ๊หม้อ หม้อดินสมัยก่อนโบราณ และปัจจุบันนี้ก็เปรียบเทียบเปรียบเปย ซ้อนย้อนสู่ตั๋วเฮาอะ เยียะหยังเฮาจะไปฟ้าวไปฟั่ง มีสติตั้งมั่นอยู่ในจิตในใจ๋ อย่าไปกึ๊ดโลภของคนนั้น จะไปกึ๊ดจังคนนี้นะ ทำจิตใจ๋หื้อมันเป๋นปกติ มีศีลมีธรรมนะ ญาติโยม ยิ่งผู้เฒ่าผู้แก่ ป้อแม่ศรัทธาก็ปลงละ ปลงอย่างทุกสิ่งทุกอย่าง กิ๋นก็น้อย นอนก็น้อย แล้วก็ปฏิบัติธรรมหื้อนักๆ จิตใจ๋เฮาเตรียมความพร้อม เหมือนกับหม้อดินตี้จะแตกสลายไป อย่างนี้เป๋นต้น นี่ฝากไว้เป๋นข้อกึ๊ดแก่ญาติโยมต้านสาธุชนตังหลาย มา ณ โอกาสนี้ พร้อมกั๋นนี้ก็มีผู้บริจาคเพิ่มเติม มีแม่อุ๊ยแก้วก้อนแป้นนะ บ้านห้างต่ำปู้นเน่อ ได้ช่วยเหลือน้ำท่วมภาคใต้ 200 บาท และทำบุญค่าไฟฟ้าสถานีแหม 100 บาท อันนี้โมทนาสาธุ แล้วก็มีแม่จัน สิงห์แก้ว นี่ 300 บาท ช่วยน้ำท่วมภาคใต้ ขอโมทนาสาธุกับญาติโยมท่านสาธุชนทุกท่าน ตี้ได้ร่วมกิ๋นร่วมตาน เงินปัจจัยนี้รวบรวมพร้อมกับเงินของคณะสงฆ์แต่ละวัด ตี้จะได้มีหนังสือออกวันเนี้ย หนังสือออกวันนี้เป๋นหนังสือด่วน แจ้งหื้อได้วัดได้ร่วมด้วยช่วยกั๋น เป๋นกลุ่มเป๋นก้อนได้สักสี่ซาห้าหมื่น ก็จะส่งไปจ้วยผ่านธนาคาร ผ่านไอ้โรงพยาบาลฝาง ไปเถิงโรงพยาบาลหาดใหญ่สงขลา นะ เพื่อจะได้รับปัจจัยตังหลายตังปวงไปปรับปรุงดูแลคนเจ็บคนไข้คนป่วย ดูแลคนต๋าย คนต๋ายนี่ต้องดูแลนะญาติโยม เปิ้นไปเอาศพไปไว้ตี้โรงพยาบาลหาดใหญ่สงขลาเนี่ย 100 กว่าศพนะ เปิ้นก่ำลังตรวจอัตลักษณ์ว่าต๋ายด้วยเหตุผลการใด ดิกน้ำต๋ายกาอย่างใด กามีโรคประจ๋ำตั๋วอย่างใด เฮาตังหลายอยู่ตังเพก็จ้วยไปต๋ามก๋ำลังใจ๋เน่อ น้ำจิตน้ำใจ๋คนเล็กละน้อย ก็ต้องขอขอบคุณอนุโมทนา ภัยพิบัติต่างๆ ใผบ่ได้รับผลกระทบนะ เฮาก็บ่ฮู้ ถ้ารับผลกระทบแล้ว โอ้ มันลำบาก เข้าของเสียหายย้ายญาติ บ้านตี้เกยอยู่ก็น้ำท่วมน้ำหลาก ขึ้นจั๊นสองจั๊นสาม ตี้หลับตี้นอนก็บ่มี ข้าวอาหารก๋านกิ๋นก็บ่ได้กิ๋นนะ จะต้องรอคนตี้อื่นเปิ้นเอาข้าวเอาหยังไปหย่อนไปปั๋นหื้อ ดังตี้เฮาได้ดูโทรทัศน์ ได้หันข่าวนี่เป๋นตี้สมเพชเวทนาได้ญาติโยม เฮาก็ไปซับน้ำต๋า ปี้น้องชาวใต้ ปี้น้องตี้อยู่ในผืนแผ่นดินไทยเฮาเนี่ย ได้รับทุกขิกภัย อุทกภัย น้ำท่วมน้ำหลากในครั้งนี้ตวย จึงขอขอบคุณอนุโมทนากับญาติโยมท่านสาธุชนตี้มีจิตศรัทธาทุกๆ ท่าน ขอท่านตังหลายจงได้อยู่ดีมีสุข มีโชค มีชัย ปราศจากสรรพทุกข์โศกโรคภัยตังหลายตังปวง พร้อมกั๋นนี้ก็ขออ้างเอาคุณพระศรีรัตนตรัย จงปกปักรักษาทุกท่าน คือมีแต่ความสุขต๋ามอัตภาพของตนเองตี้จะพึงมีพึงได้ อย่างนี้เป๋นต้น วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบกั๋นก็พอสมควรแก่กาลเวลา เดี๋ยว 9 โมงนี่ก็จะได้นำพาญาติโยมไหว้พระสวดมนต์ เจริญสมาธิภาวนา และก็ทำบุญถวายเป๋นพระราชกุศลแด่สมเด็จพระนางเจ้าพระบรมราชินีนาถของเราเป๋นลำดับต่อไป รายก๋านธรรมะประทีปส่องทาง ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร Thank you.